আসসালামু আলাইকুম রহমতুল্লাহি বারকাতুহু। তো কিছু কিছু ফুড়িন্তে কইবা, জামাইন্তর ভালা অইতা পারইন না, নিজর জানরে একবার বাজি রাখিয়া তপস্যা করি দেখো না, নিজর জামাই অকলর ভালা অইতা পারো নি। এরপরে ভালা ভালা খাবার বানাইয়া দেও না, ভালা ভালা মানে যত্ন করো না, জামাইর পছন্দর কুন জিনিস আরেক বায় জামাইয়ে চাইলিতা, তুমি অলা জামাইর প্রিয় অইতায়, তুমি মরার বাদেও সোনার লাখান বেটি অইলেও মন মজিত না, বুঝছো নি? অলা প্রিয় অইতায়, প্রিয়র মতো প্রিয় অইতায়, বুঝছো নি? তেউ গিয়া জামাইয়েন্তে যদি মরি যাও, তাহলে আফসোস করতা, "হায় রে হায়, আমার একটা বউ আছলো", বুঝছো নি? অউ মতন মনের মতন অউ বেটাইন্তর। বেটাইন্তে কুনু সময় তারার বেটিন্তরে কষ্ট দিয়া সুখ পাইতে চাইন না। হয়তো তারার রাগর মাথায় কুনু কিচ্ছু, যে সময় তারার রাগ উঠি যায় গিয়া, অউ সময় বেটিন্তরে কুনু কিচ্ছু কইলিতা পারইন। এরলাগি নায় তুমারে মন থাকি বরখালাস করইন না, বুঝছো নি? বেটাইন্তে তিন কথা বিয়া করিয়া সারা জীবনর দায়িত্ব নেইন, ইতা কুনু কথা নায়। তারার মন থাকি মায়া আছে গতিকে সারা জীবনর দায়িত্ব নেইন, বুঝছো নি? সব ছেলেরা সমান নায়, বুঝছো নি? আর সব মেয়েরাও সমান নায়। তাইলে কইবায় আমি জ্ঞান দিয়ার, জ্ঞানর কুনু প্রশ্নই উঠে না। একটা ছেলের ভালা অইতে অইলে তার অনেক কিছু বুঝতে লাগে। নিজর জান লিল্লা দিয়া, নিজর রক্ত খাওয়াইয়া জামাই অকলর ভালা অইতায়, কিডনি বেচিয়া ভালা অইতায়, ইতা কইয়ার না। চেষ্টার উপর চেষ্টা করতায়। জামাইয়ে কখনো চাইতো নায় তুমার ভিতর খুলিয়া তারে শান্তি দিতায়। হে তুমার বুঝতো পারতো, মানে তুমি মুখর ভালোবাসা পারায় না, অন্তর থাকি ভালোবাসরায়, বুঝছো নি? জীবনর মাঝে অনেক কিছু আছে জামাইন্তর ভালা অইবার লাগি, খালি টেকা পয়সা দিবার লাগি নায়। অমুক ধনীর ফুড়ি অমুকরে জামাইয়ে ভালা পায় না, অমুক গরিবর ফুড়ি অমুকর কিচ্ছু নাই, অমুকরে এত ভালা পায়, অমুক কালা তারে অত ভালা পায়, অমুক, বুঝছো নি, ইগু অত বেগড়া, তারে জামাইয়ে অত ভালা পায়, আমারে কিতার লাগি পায় না, বুঝছো নি? সব জিনিসর একটা ইয়ো আছে রে বা বইনাইন অকল, বুঝছো নি? জামাইন্তর শান্তি অইলো সব থাকি ঘরর বেটিন, বুঝছো নি? বেটিন্তর গেছে যদি জামাইন্তে শান্তি পাইন না, তাহলে বারা গিয়া কানো শান্তি পাইতা, বুঝছো নি? ঘরর মাঝে যদি শান্তি থাকে, বারা দুনিয়া আত্তি দি গাছ বইতে পারবা, পাত্থর কুটিয়া নিয়া তুমার তানরে খাওয়াইতে পারবা। তো তখন সময় গাত লাগতো নায়। আর যদি ঘরো শান্তি থাকে না, সোনার থালো যদি বেটাইন্তে বসিয়া থাকইন, সাততলা বিল্ডিংও যদি বসিয়া থাকইন, ঝুলনো উঠিয়া যদি দোলনাত উঠিয়া নাচইন, তাহলে কুনু শান্তি নাই, বুঝছো নি? ঘরর বেটিন্তে যদি আরাম দিলাইন, ভিক্ষা করিয়া আনিয়া খাওয়াইতেও কিতা বোধ করতা নায়। তো একটা কথা আমার বেটিন্তর গেছে রিকোয়েস্ট, মানে বেশি বেশি বেটাইন্তর গেছে ভালা অইবার চেষ্টা রাখিও। কিতার লাগি আমরার নবীজির মেয়ে অইলা গি মা ফাতিমা, আমরার ফাতিমায় হজরত আলী রাদিয়াল্লাহু তাআলা আনহুর ঘরো খুব কষ্ট করছইন। আর তখন সময় ফরিয়াদ করছলা, কইছলা, "বাবা", আমরার নবীজিরে বলছলা, "বাবা, আমারে এত গরিব জামাইর লগে কেন বিয়া দিলে?" তখন সময় নবীজিয়ে কইছইন, মানে, "তুমি যদি দুনিয়ার সুখ চাও, তাহলে জায়নামাজ, নামাজর মুসলা তুলো, তুলিয়া তুমি দুনিয়ার সব সুখ পাইবায়। কিন্তু যদি আখেরাতর সুখ চাও, তাহলে আমি বুঝিয়া তুমারে আলীর সাথে বিবাহ দিছি।" তখন সময় মা ফাতিমায়, মানে আমরার নবীর মেয়ে, তান বাবার কাছে এবং আমরার নবীর কাছে মাফ চাইছইন। কইছইন, "বাবা, আমার ভুল অইছে, আমারে তুমি মাফ করি দেও, আমি আলীর লগেউ যথেষ্ট আছি, আমার দুনিয়ার সুখ লাগতো নায়।" দেখো, আল্লায় এক বেটিরে সৃষ্টি করিয়া, আমরারে আল্লায় নিজর আতে সৃষ্টি করিয়া, আবার নিজর আতে যে বেটিরে সৃষ্টি করছইন, যে নারী জাতরে সৃষ্টি করছইন, অউ নারী জাতরে আল্লাহ তাআলায় মা ডাকছইন, বুঝছো নি? গতিকে বেটাইন্তর পার তলে বেহেস্ত। আর ই কথা মনো করিয়া বেটাইন্ত চাঙ্গো উঠিও না। কিতার লাগি বেটিন্তে দিন, ছেলে, মেয়ে, বুঝছো নি? ইতা বড় কিচ্ছু নায়। যেমন জামাইন্তর গেছে যদি শান্তি না থাকে, 100টা হুরুতা থাকউক্কা, যেত হুরুতায় মায়া দেখউক্কা, মানে ভিডিও বেশি লাম্বা অই যার গিয়া, জামাইন্তর শান্তি লাখান শান্তি অইতে পারে না। তারাও যেন তুমার গেছে রইতা, হ্যাঁ, তারারও মা ছাড়িয়া আইছইন, বাপও ছাড়িয়া আইছইন, মানে তুমি যদি শান্তি দেও না, তারার আর শান্তির জাগা নাই, বুঝছো নি? বেটাইন্তেও খুব চেষ্টা রাখিও, বেটিয়ে গিয়ে যেন তুমাতানরে মায়া করতো, তুমিতাইন অইন্য বেটিন্তর বায় চাইবায়, অইন্যর প্রশংসা বউর লাগি করবায়, তাহলে তুমার ঘরর বউর গুসা উঠতো না নি? তাহলে ছেলেরারে কইয়ার এবং আমার ভাই বইনইন্তরে, ভাইয়াইন্তরে কইয়ার, যত পারো ঘরর স্ত্রীর ভালা অইয়া রইও। যত মানে চউখ রাখবায় ঘরর স্ত্রীর বায়, তত আপনাদের চউখর মাঝে কুনু গুনা অইতো নায়, চউখর দৃষ্টি খারাপ অইতো নায়, তত ফিরিস্তা অকলে আপনাইন্তরে নেকি লেখাত থাকবা। আর যত আমার বইনাইন অকল আছইন, যত পারো জামাইর ভালা অইয়া থাকিও। জামাইর সব সময় খেজমত করলে দুনিয়াতো ভালা, আখেরাতো ভালা, জান্নাত নসিব 100%। ভিডিও খানো রইল, ভিডিও বেশি বেশি করি শেয়ার করিও। ধন্যবাদ।